딸초와의 바나나 우유입니다. 초코우유입니다. 네, 오늘은 저희 초코 우유와 바나나 우유가 다이소에 왔어요. 마스킹 테이프 사러 가. 그래, 마킹 사자. 네, 마스킹 테이프를 이번에 사러 가보도록 하겠습니다. 제가 영상을 찍기 전에 일단 이것들을 샀는데 아프잖아요. 영상을 다시 찍는 거예요. 네, 원래는 저거 살 때까지 영상을 찍었는데 초코우유님의 얼굴이 공개돼버려서 그러므로 다시 찍고 있는. 마킹 저쪽에 있지 않아? 야, 마킹 여기 있어. 예쁜 거 많죠? 예쁜 게 정말 많습니다. 마킹 여기 많아. 어떤 거 살까? 마테. 도 예쁘다. 우와. 그치? 되게 예쁜 거 많아. 생각보다 더 많아. 그냥 이런 단색도 괜찮고. 돼지 예쁘나? 우와. 귀여운 거 많다. 은근 할까요? 뭐 할까요? 이건 일단 하나 살까? 예쁜데? 나는 생각을 했자. 왜 코카콜라를? 이것도 예쁘다, 이거. 오, 대박. 내가 요즘 그림 그릴 때 마킹을 꾸밀 때 같이 쓰거든. 쳐보세요. 그래서 좀 나는 할래줄. 난 이런 거 살래, 이런 거. 손가락. 돼지 나왔어. 돼지 사세요. 돼지 걸렸어. 난 이거 사야겠다. 이게 둘 중 뭐가 더 나아? 응? 둘 중 뭐가 이거. 더 나아? 밝은색 좀 사. 밝은색. 됐다. 이거 얼마야? 와, 예쁘다, 스티치. 맞추자. 그래, 맞추자. 2,000원이야. 얘는 1,000원인가? 얘도 9,000원 아니, 2,000원 아닐까? 2,000원. 얘 다이어리야? 줄공책이냐, 줄공책. 줄지래. 줄공책. 다른 공책 하나 맞추자. 1,500원. 와, 이거 뭐야? 이런 거 예쁘지 않아, 이런 거? 예뻐. 이것도 가격 2,000원이다. 우리 스프링으로 이거 봐. 사는 게 낫지 않아? 근데 스프링이 여기다. 스프링. 이건 작으니까 1,500원. 1,500원. 애매하다. 애매한 가격인데요. 딱 중간이야. 잠깐만. 얘는 1,500원인데 이건 작아서. 얘는 얼마일까요? 2,000원. 오 마이 갓. 여기에 1,000원 있지 않을까? 그렇고 이쪽에도 있었구나. 여기 더 많아. 2,000원어치 살까? 좀 두껍고 쬐끄만한 거 사자. 두껍고 쬐끄만한 거. 얇은 건 좀 볼품이 없어. 얘는 왜 이렇게 비싸? 이게 두껍잖아. 두꺼운 이런 값을 하니까. 여기 있는 거 거의 다 2,000원 같은데? 이거 1,000원인데? 예쁘지 않아? 대박. 심플. 이런 거 약간 배경. 잠깐만. 얘는 왜 이렇게 돼? 얘는 왜 뚫려 있대? 아이고, 더럽다. 3,000원이다. 근데 안에 진짜 예쁘다. 그니까. 하지만 안 사는 게 낫겠다. 3,000원. 지금 대충 가격 계산을 해보면 6,000원, 2,000원, 3,000원. 너는 2,000원 썼고 난 지금 3,000원 썼어. 그래? 이거 완전 비싸겠다. 두꺼워서. 1,000원. 이거 예쁜데. 예쁘다. 여기 요거랑 나 파랑. 파랑? 감사합니다. 나는 노란 핑크 할까? 2개 사게? 아니 어떤 거 핑크 할래? 핑크. 핑크? 자, 핑크가 더 눈이 예뻐. 고르자. 아니, 고르제 담자. 계산합시다. 나는 1,000원, 1,000원. 3,000원. 이거 공책 하나에 1,000원이었지? 응. 2,000원, 3,000원, 4,000원. 나 4,000원. 나 3,000원. 나 4,000원. 자, 너 이제 얼마 남았어? 나 6,000원. 나 1,000원. 너 4,000원만 쓴다 그랬지? 근데 너는 이런 그 뭐지? 컴퓨터에 관한 거 사. 아니, 괜찮아. 아직 마우스는 아예 작동이 안 되고 그런 건 아니니까. 내 마우스 바꾸면 돼. 아예 작동이
안 되고 그런 건 아니니까 안 사도 된다고. 아니. 그러니까 옆에 인테리어. 아 인테리어 예쁘게 꾸며놓은 거 막 컴퓨터 스티커 그런 그런 거. 포스트잇 이런 거 붙여놓는구나. 맞아 막 한 줄 메모 일주일 메모 같은. 그런 거 딱 해놓으면은 인테리어는 좀 좋아. 컴퓨터 옆에다. 그럴까? 우리 영상 마무리하고 엄마한테 물어보자. 뭘? 집 아 하든지. 그러면 여러분 여기까지였습니다. 바이바이. 쇼핑 더 할 건데 저희가 영상이 너무 길면 안 되니까 여기서 마치도록 하겠습니다. 안녕. 같이 인사하세요. 안녕.